มาเด้อพ่อแม่พี่น้อง มาเบิ่งวิธีต้มหนวดปลาหมึกนำกัน เขาเจ้าจะมีสูตรเนาะ ส่วนหลายคนทางนี้ตามร้านอาหงอาหาร หรือว่าตามบ้านตามซ่อง เขาเจ้าจะต้ม เขาเจ้าจะมีสูตรเนาะพ่อแม่พี่น้อง เขาเจ้าจะต้มน้ำฟดๆ น้ำเดือดๆ แล้วเขาเจ้าจะเอาหนวดปลาหมึกหั้นน่ะลงไปจุ่ม จุ่มนี่ก็จุ่มประมาณสามเทื่อ เวลาจุ่มนี่ก็เน้นพร้อมเด้อพ่อแม่พี่น้อง เน้นคือค่อยเน้นนี่แหละเนาะ หลังจากที่แบบว่าเฮาเน้นหนวดหรือว่าเฮาจุ่มหนวดมันแล้ว แล้วก็เอาบ่อนหัวมันลงไปจุ่ม จุ่มหัวจุ่มหนวดนี่ก็ประมาณสามเทื่อ แล้วก็เน้นพร้อม เพื่อว่าหยัง เพื่อว่าเวลาเฮาต้มหนวดปลาหมึกเนาะ มันจะได้เปื่อยไว เพราะว่าหนวดปลาหมึกนี่มันค่อนข้างจะเหนียวว่าซั่นซะ ข้อยก็เลยถามย่าว่าเป็นหยังต้องเฮ็ดแบบนี้ ย่าบอกว่าหนึ่ง เพื่อว่าให้มันเปื่อยไว แล้วเวลามันสุกหั้นน่ะเนาะ มันจะได้กรอบ มันจะบ่ได้เหนียว บ่ได้หยาบว่าซั่นซะ แล้วอีกอย่างเนาะ แล้วก็สีสันมันก็ค่อนข้างจะสวยงาม แล้วเวลาเฮาต้มสุกๆ หั้นน่ะเนาะพ่อแม่พี่น้อง มันจะค่อนข้างจะกรอบ แล้วอีกอย่างเคลาตินจากหนวดปลาหมึกหั้นน่ะเนาะ มันจะออกมา เห็นบ่ หลังจากต้มไปต้มไปแล้วปลาหมึกก็ค่อนข้างมีสีสันสวยงามพ่อแม่พี่น้อง